야생화도 야생에서 그렇게 밟히고 찢기지만 꽃이 됐잖아요. 저도 지금 꽃이 된 것 같아요. 싸우고 버티고 이겨서. 그래서 펜타곤 멤버들 만났고 또 유니버스를 만나고. 슬럼프에 빠져있을 때 머릿속이 많이 복잡할 때 만든 음악인데 제 머릿속을 정리하면서 만들었던 노래고요. 누군가 내 노래를 한 명쯤이라도 기억해준다면 난 충분히 만족한다. 그래 나는 전혀 자리에다 A형 완벽주의한 성격에다 꽤나 나쁜 형. 그래서 나는 가끔 상처를 주지 따끔 어쩔 수 없나. 이건 이제 우석이가 뒤따라서 쓸 거라서 정리를 좀 해놓고 가려고. 365일 중에 한 300일은 여기 시간을 좀 기분이 새로운 것 같습니다. 가슴으로 노래를 부르자. 갔다 오면 더 놀러 가자. 성공하는데 기준이 이렇게 남았는데. 고생하셨습니다. 감사합니다.